దోమమ్మ పెళ్ళి. అనగనగా ఒక ఊరు. ఆ ఊళ్ళో ఒక దోమ. ఒక రోజున దానికి పెళ్లి చేసుకోవాలనే బుద్ధి పుట్టింది. అది చిర్రబుర్ర చిక్కు తీసుకుని, చీమిడి మెరుగు పెట్టుకుని, పుటిక నిండా పూరీలు, అటిక నిండా ఆవు నెయ్యి తీసుకుని, కంచికి పోయి మంచి మొగుడిని తెచ్చుకుందామని బయలుదేరింది. దోవలో ఒక ఏనుగు దోమమ్మని కలుసుకుని, దోమ దోమ ఎక్కడికి ప్రయాణం అని అడిగింది. కంచికి పోయి మంచి మొగుడిని తెచ్చుకుందామని పోతున్నాను అన్నది దోమ. ఏం, నన్ను పెళ్లాడరాదా అన్నది ఏనుగు. చిచ్చి, ఏనుగకు ఎత్తు చెవులు, నేను చేసుకోను అంటూ దోమమ్మ ముందుకు సాగింది. మరికొంత దూరం పోయేసరికి ఒక గుర్రం కనబడి, దోమా దోమ ఎందాక ప్రయాణం అని అడిగింది. కంచికి పోయి మంచి మొగుడిని తెచ్చుకుందామని పోతున్నాను అన్నది దోమ. నన్ను పెళ్లి చేసుకోరాదా అన్నది గుర్రం. చిచ్చి, గుర్రానికి గుదికాళ్ళు, నేను చేసుకోను అంటూ దోమ మళ్ళీ తన దారిన తాను బయలుదేరిపోతుంది. మరి కొంచెం దూరం పోయేసరికి ఒక పాము కనిపించింది. దోమ దోమ ఎక్కడికి ప్రయాణం అని అడిగింది. కంచికి పోయి మంచి మొగుడిని తెచ్చుకుందామని పోతున్నా అంది దోమ. నన్ను పెళ్లి చేసుకోరాదా అన్నది పాము. చిచ్చి, పాముకు పడిగెతల, నేను చేసుకోను అంటూ దోమ ముందుకు సాగింది. మరి కాస్త దూరం పోయేసరికి ఒక కోతి కనిపించింది. దోమమ్మ దోమమ్మ ఎందాక ప్రయాణం అని అడిగింది. కంచికి పోయి మంచి మొగుడిని తెచ్చుకుందామని పోతున్నా అంది దోమ. ఇదే కదా కంచి, నాకంటే మంచి మొగుడు నీకు ఎక్కడ దొరుకుతాడు, నన్ను చేసుకోరాదా అన్నది కోతి. ఇదే నా కంచి, అయితే నిన్నే చేసుకుంటాలే అన్నది దోమ. కోతి దోమని నెత్తిమీద ఎక్కించుకుని ఇంటికి వచ్చి దోమమ్మ తెచ్చిన పుట్టిక పూరీలు, అటిక ఆవు నెయ్యి పెట్టి విందు చేసుకుని వైభవంగా పెళ్లి చేసుకుంది. కొన్ని రోజులు గడిచినాయి. దోమమ్మ ఒక కొడుకును కన్నది. ఒక రోజున కొడుకును ఉయ్యాల తొట్టులో పడుకోబెట్టి దోమమ్మ ఇలా పాట పాడింది. ఏనుగును వద్దంటి ఎత్తు చెవులాదంటి, గుర్రమును వద్దంటి గుదికాళ్ళదంటి, పామును వద్దంటి పడిగా తలదంటి, కోతిని పెండ్లాడి కొడుకును గంటి, జో జో. ఇలా పాడుతుండగా మేతకు పోయిన కోతి ఇంటికి తిరిగి వచ్చింది. పెళ్ళాం పాట వినేసరికి కోతికి ఎక్కడలేని సంతోషము వచ్చింది. సంతోషం పట్టలేక అమాంతంగా వచ్చి దోమమ్మనే ముద్దు పెట్టుకుంది. అలా ముద్దు పెట్టుకోవడంలో దోమమ్మ కాస్త కోతి ముక్కులో దూరింది. పాపం కోతి ఏం చేస్తుంది? నీకు కాసుల దండ ఇస్తారా, నీకు కట్టె వంకీలు పెడతారా, ముక్కుపోగు కుట్టిస్తారా అని ఎంతో బతిమాలింది. కానీ దోమమ్మ బయటికి రాలా. కోతికి కోపం వచ్చి ముక్కు నలుపుకునేటప్పటికీ దోమమ్మ కాస్త నలిగి చచ్చిపోయింది. దాంతో కోతికి తుమ్ము వచ్చి హాచ్ అని తుమ్మింది. ఆ తుమ్ముతో చచ్చిన దోమమ్మ కోతి ముక్కులోంచి కింద పడింది. పాపం కోతి చేసేది లేక కళ్ళనీళ్లు పెట్టుకుంది. అంతటితో కథ కంచికి, మనం ఇంటికి.